ప్రభువైన యేసుక్రీస్తు నామములో మీకు సమాధానం కలుగునుగాక. షలోం. ఇర్మియా గ్రంథము 31వ అధ్యాయము 16వ వచనము. ఏడవక ఊరుకొనుము, కన్నీళ్లు విడుచుట మానుము. దేవుని నామానికి స్తోత్రం కలుగునుగాక. పరిశుద్ధ గ్రంథమైన బైబిల్లో మనం గమనించినట్లయితే దేవుడు అనేక మంది కన్నీటిని తుడిచినట్లుగా మనం చూస్తూ ఉన్నాం. వారి కన్నీటిని దేవుడు నాట్యముగా మార్చి ఉన్నాడు. అందుకనే కీర్తనకారుడు అద్భుతమైన మాట అంటాడు, నా కన్నీళ్లు అన్నీ ప్రభువా నీ బుడ్డిలో దాచబడి ఉన్నవి. మనం కార్చే ప్రతి కన్నీటిని దేవుడు గమనిస్తూ ఉంటాడంట. మనం కార్చే ప్రతి కన్నీటికి దేవుడు జవాబునిస్తాడంట. అనేక సార్లు మనం ఏడ్చినప్పుడు మనల్ని ఎవరు పట్టించుకోరు. అయితే గమనించండి ప్రియులారా, మన దేవుడు చూచేటటువంటి దేవుడు. దేవుడి నామానికి స్తోత్రం కలుగునగా. మీరు కలిగి ఉన్నటువంటి దేవుడు నీ కన్నీటిని చూచే దేవుడు మాత్రము కాదు, నీ కన్నీటిని తుడచి నీకు ఆనందమును కలుగజేసేటటువంటి దేవుడు. ఎందుకొరకు ఏడుస్తున్నారు ఈ ఉదయకాల సమయంలో? ఎవరు మిమ్మల్ని ఏడిపిస్తూ ఉన్నారు? ఏ సమస్య మిమ్మల్ని ఏడిపిస్తుంది? ఏ అనారోగ్య సమస్య మిమ్మల్ని ఏడిపిస్తూ ఉంది? లేకుంటే బిడ్డల గురించి ఏడుస్తూ ఉన్నారా? వారి భవిష్యత్తు గురించి తలుచుకొని ఏడుస్తూ ఉన్నారా? మీకున్నటువంటి ఆర్థిక సమస్యలు ఏ విధంగా తీర్చుకోవాలో తెలియక ఏడుస్తూ ఉన్నారా? మీరు చేసిన తప్పుల్ని బట్టి సరిదిద్దుకోలేనటువంటి స్థితిలో ఉండి ఏడుస్తూ ఉన్నారా? ఇక నేను దీంట్లో నుంచి బయటకు రాలేను అనుకుంటున్నారా? ఈ ఉదయకాల సమయంలో మీరు దేని గురించి బాధపడుతూ ఏడుస్తూ ఉన్నా ప్రభు మాట్లాడుతున్నాడు. నీ కన్నీటిని దేవుడు నాట్యంగా మార్చబోతూ ఉన్నాడో. దేవుడు నామానికి స్తోత్రం కలుగునగాక. అలాగే కళ్ళు మూసుకోండి. ఒక్కసారి మీ చేయి గుండె మీద ఉంచండి. మీ గుండెలో ఉన్న భారం అంతటిని దేవుడు తొలగించలాగన, దేవుడు మీకు సమాధానం ఇచ్చేలాగన, మీ కన్నీటిని తుడిచిలాగన సేవకుడిగా మీ కొరకు ప్రార్థన చేయబోతున్నా. చేయాల గుండె మీద ఉంచండి. చిన్న ప్రార్థన చేస్తాను. ప్రియ పరలోకపు తండ్రి, ఈ ఉదయకాల సమయంలో మా ప్రియులు ఏ విషయంలో కలవరపడి భయపడి కన్నీటితో దుఃఖముతో ఉన్నారో ప్రభువా, వారి దుఃఖమును తీర్చండి, వారి దుఃఖమును నాట్యముగా మార్చండి ప్రభువా. కన్నీటిని ప్రభువా తుడిచివేయండి ప్రభువా. వారు ఏ సమస్య ఉన్నా కూడా ప్రభువా, ఆ సమస్యల నుండి గొప్ప జయమును దయచేయమని, విడుదల దయచేయమని, ఒక అద్భుతము జరిగించమని యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. ఆమెన్, ఆమెన్.